আজকে আমরা আইছি চানপুর। চানপুর অইলো গিয়া চড়াইবাড়ির থাকি 6 কিলোমিটার দূরই। আমরার রাজস্থানী হোটেলর মালিকে রাজস্থানী তন্দুরি হোটেল নামে আরেকটা হোটেল ইনো খুলছইন, আমরার ত্রিপুরার ভাইয়াইন্তর সুবিধার লাগিয়া। তাইন তাইন এখন গিয়া চেরাগীত গিয়া বা করিমগঞ্জ গিয়া, শিলচর গিয়া যে রাজস্থানীর খানি যেগুন পাইতা, ইগুন এখন চড়াইবাড়ি চানপুর পাইবা। তে চড়াইবাড়ি থাকি চানপুর আইতে অইলে মাত্র 6 কিলোমিটার আগরতলা মেইন রোডো, আর হেই দিক থাকি আগরতলা থাকি আইতে অইলে প্রায় 180 কিলোমিটারর মতো। তে বর্তমানে আমরা হোটেলর সম্পূর্ণ ভিউ দেখাইমু, আমরা খাইমু, তাও আপনাইন্তরে দেখাইমু। কয়েকটা সুবিধা আছে ইনো ই হোটেলো, যেমন পার্কিংর সুব্যবস্থা আছে। আপনারা দেখতে পাররা বর্তমানে পার্কিংও প্রচুর গাড়ি আছে, আরও ইরকম প্রচুর গাড়ি রাখা যাইবো, ইলা সুব্যবস্থা আছে পার্কিংর। আমরা হোটেলো আইয়াও, মানে রাজস্থানী হোটেলো হামাইয়াও, যে কুনু রাজস্থানী হোটেলো হামাইয়া আমরা কই কিতা, "ভাই, ইয়ো তরকা দেও আর রুটি দেও।" কিন্তু বালা বালা স্পেশাল সবজি আছে, যে সবজির নাম আমার অউ ভাইয়ে কইবা। क्या क्या सब्जी है भाई? मटर पनीर है, शाही पनीर है, बटर पनीर है, मसाला पनीर है, कढ़ाई पनीर है, चिल्ली पनीर है, मिक्स वेज है और मंगोड़ी का सब्जी है हमारा। अच्छा, सुना है यहाँ पे आप लोग पापड़ का कुछ सब्जी बनाता है? पापड़ का सब्जी है, मंगोड़ी का सब्जी है, पापड़ मंगोड़ी का सब्जी है। তো আমরা খালি পাপড় আমরা এমনে তেলো ভাজিয়া খাই বা ফুড়িয়া খাই, ইনো পাপড় দি সবজি বানাইয়া খাওয়াইন। একবার আইয়া ট্রাই করিয়া দেখবা, আমি একদিন ট্রাই করছি, আমার খুব বেশ ভালা লাগছে। अच्छा, तो आप बताइए, रोटी में क्या क्या है? कौन सा रोटी मिलेगा आपके यहाँ पे? तवा रोटी है, तंदूरी रोटी है, नान है, कुलचा है, लच्छा पराठा है, प्लेन पराठा है, पनीर पराठा है, प्याज पराठा है, आलू पराठा है, মিক্স পরাঠা है। আচ্ছা, আমরা খালি রুটি মনো করতাম, ইনো তো দেখি সাত আটটা নাম কইলিছইন। তো একটা একটা করি ট্রাই করিয়া দেখবা আপনাইন্তে কিলা লাগে আপনাইন্তর খাইয়া। এটা বহুত বড়। এটা না, এটা 1.5 কেজি মতো আছে। ওটা নেই। ফুটা। ফুটা। তেলাপিয়া। এটা দেশি তেলাপিয়া। বড় মজার প্লেস কিন্তু ই জাগা ইটা, হ্যাঁ? কিন্তু দিনো আইলে কিন্তু বহুত সুন্দর একটা ভিউ ক্যাচ করা গেল অনে, কারণ সামনে এই সুন্দর ফুরকি, হ্যাঁ? দিনো আইলে কিন্তু মাছ ধরলাম অনে। দিনো আইলে? মাছ ধরলাম অনে। ও সুন্দর ভিউটা কিন্তু। ও পানির উপরে রোগ ঘর, অনো বইয়া চিন্তা খাইলা, বুঝছো না নি? আমার ইফজালে বুঝছো নি, ওয়াটার মেহেল তুকাইয়া পার না। ও দেখ ওয়াটার আর ও মেহেল। এই ইয়া গো, অনো মানে 15 দিনকর ভিতরে নাও আইবো চাইরটা। কাস্টমারে আইয়া মানে নাওত বইয়া ডাইরেক্ট খাইবা। এগু বহুত বড় একটা ফিশারি, বুঝছো নি? না, না, এগু স্পিড বোট আইবো এনে। স্পিড বোট নায়, নাও আইবো। নাও কিতা অইবো? মানে ও হোটেলর যে মালিক, মালিকে চাইরটা নাও অর্ডার করছইন। নাও আইবো আর ও যে সমুদ্র আছে, ও যে একটা ফিশারি আছে, ওটাত বইয়া মানে খানি সার্ভ করা অইবো, তেন যেন কাস্টমারে আইয়া খাইতে পারবা বইয়া। নাওত বইয়া একটা খানি উপভোগ করতা। আচ্ছা, আচ্ছা। এই সুবিধা। বর্তমানে ও যে বার্থডে উডে পার্টি উটি করার লাগিয়া ও আছে, মানে একবারে মানে ও দেখায় নি, পুরাটা মানে জলর উপরে আর ঘর বানাইয়া রাখা অইছে। তো দেখা অইয়া ভিতরে গেছে, ভিতরে গেছে। গেছো নি? অয়। মানে অনো এখন বর্তমানে সুবিধা আছে। আর 15-20 দিনকর ভিতরে নাও আইযার, চাইরটা নাও আর। ये फिश जो है ना, सबको तो मालूम है, बांग्ला समझ में आता है, हैं? बोलने में मुश्किल होता है। সন্দীপ দারে তো সবে চিনরা, আমরার সেরাগি রাজস্থানী হোটেলর মালিক, নানি? আরেকটা হোটেল তাইন করছইন, মানে ইটা ত্রিপুরাত। ত্রিপুরা। কোন জাগা কও চাইন? ত্রিপুরা চাঁদপুর। চাঁদপুর। ধর্মনগর থাকি যদি কেউ আইন ইখানো, তে 15 কিলোমিটার। আর যদি চড়াইবাড়ি থাকি আইন, তে 7 কিলোমিটার। ও এর মধ্যে এই হোটেলটা। আর নিশ্চয়ই আপনারা হোটেলর নাম দেখছইন, রাজস্থানী তন্দুরি হোটেল। তো ভিডিও তো বাকি বাদে দেখিলিছইন, খাওয়া কিতা কিতা পাওয়া যায় না পাওয়া যায়, হিটা হিদিক দিয়া আমি আর যাইয়ার না, ঠিক আছে না? আর বরাক কণ্ঠ থাকি যদি কেউ দেখিয়া আয়, তে তার অফার উফার আছে নি? 10%। 10%। 10% ডিসকাউন্ট। ঠিক আছে। বরাক কণ্ঠর ভিডিও দেখিয়া কেউ আইলে 10% ডিসকাউন্ট আছে। কিন্তু আইয়া কইতে লাগবো যে আমি বরাক কণ্ঠ থাকি আইছি। लेकिन लोकल आदमी वाली नहीं है यहाँ पे। यहाँ पे पाँच सात लोकल आदमी हैं। दिन में पूरा दिन इधर खाता हूँ। 10% का पूरा दिन डिस्काउंट है। नहीं, अभी हम लोग बराक कंठ वीडियो ये लोग 10 रुपये खाएंगे, 10%। नहीं, ये नहीं हो सकता है। हम लोग वीडियो देख के कल से खाएंगे और पूरा दिन का कितना बिल होता है, पूरा का डिस्काउंट चाहिए होगा। 10% डिस्काउंट। हाँ, 10% पूरा चाहिए। হ্যাঁ, ইধর আও, ইধর আও, ইধর আও, ইধর আও। হ্যাঁ, এখন তুমার বাড়ি অনো। হ্যাঁ। তুমি আইয়া তো এমনেও খাও। আমি তো সকাল দিয়ে বিকাল অবধি খাও। এখন আইয়া নাম লইবে বরাক কণ্ঠ। বরাক কণ্ঠ। নাম লইয়া 10% ডিসকাউন্ট। 10% ডিসকাউন্ট দিতে লাগবো। তুমি ধরতে পারবেন। ये 10% ये लोग सुबह से शाम तक 20 रुपये खाएंगे। ये 20 नहीं है, सिर्फ चाय का कितना होता है? 250-300 होता है। 20 रुपये खाए। तो अभी समाधान हो चुका है। यहाँ पे आप लोग जितना खाओगे उतना कोई डिस्काउंट नहीं है। यदि आप पैकिंग लेके जाओगे लोकल आदमी के लिए, तब डिस्काउंट। तो ठीक है, यहाँ से पैकिंग लेके কেশার में बैठ के खाएंगे ना। हाँ, हाँ। ঠিক আছে, আপনারা যদি আইয়া, আচ্ছা। কালকে থাকি যদি শুনো, আমার কথা শুনো, কালকে থাকি আমরা জানি পার্সেল নিমু ইটার সাথে 10% 10% ডিসকাউন্ট। ঠিক আছে তো? হ্যাঁ। ঠিক আছে। কিন্তু বরাক কণ্ঠ থাকি করা। বরাক কণ্ঠ ভিডিও দেখি আমরা খাই। বরাক কণ্ঠ থাকি আইছি করা। আইছি। যেহেতু আমরা বরাক কণ্ঠর লগে ভিডিও লগে কই। এখন বরাক কণ্ঠর ফায়দা কিতা? বরাক কণ্ঠর লগে, এর মাঝে তোমার ভিডিও দেখে কাস্টমার, হ্যাঁ। কাস্টমারর ফায়দা বুঝলাম। হ্যাঁ। अभी बराक कंठ का फायदा बताओ। बराक कंठ का कस्टमर बताओ फायदा। हाँ। आप बताओ। अभी उनके फायदा क्या है, वो हमको कैसे पता चलेगा? आप ओनर हो, आप ही बता सकते हो। हाँ। हम तो आपका ग्राहक है ना, आपका कस्टमर है हम। जो बराक कंठ है, हाँ। उनका ही होटल है, हाँ। उनका ही सब कुछ है। अच्छा। Thank you, thank you. खुश कर दिया, खुश कर दिया। उनका ही अपना खुश कर दिया। এখন কথা অইলো, আপনারা নিশ্চয় দেখছইন, বুঝছইন, এদিকে যাওয়া আওয়ার সময় ঢুকবা, খাইবা, খানিটা অনেক টেস্টি আছে, আমরার ভালা লাগছে। আর মানে চেরাগিত আপনারা যারা খাইছইন, আপনারা তো কইতেও লাগতো না যেন তারা খানি কিরকম বানায়, তারা খানি কিরকম ভালা লাগে। যে যত জায়গা যতটা হোটেল তারার আছে, সবটা জায়গাত খানি ভালা হয়। শুধু খানি ভালা ইটা নায়, ব্যবহারও তারার ভালা, সব কিছু ভালা। আপনারা আইবা, খাইবা, আর কমেন্টর মাধ্যমে জানাইবা খানিটা কিরকম অইলো। ধন্যবাদ।